ำหื้อคนอื่นบ่สบายใจ๋นะ แต่โดยรวมแล้ว เขาก็เป๋นคนขยัน เป๋นคนขยันหมั่นเพียร เป๋นคนตี้ชอบจ้วยเหลือก๋านงานของคนอื่นนะ เป๋นคนมีก๋ำลังก๋ายดี เป๋นคนมีสติปัญญาดี แต่เขาอู้บ่ม่วน อู้บ่ค่อยเข้าหูคน เฮาก็จะไปเอาส่วนตี้มันดีเยียะหยัง ฮะ เฮาก็บ่ต้องเอาส่วนตี้มันอู้บ่เข้าหูคน เอาส่วนตี้มันดี เอาส่วนตี้เขาเป๋นคนขยันขันแข็ง เขาเป๋นคนตี้มีจิตอาสา อันนี้ก็ถือว่าโอเค บางคนอาจจะบ่เก่ง บ่เก่ง บ่มีความฮู้ บ่มีอะหยังนักนะ ศรัทธาญาติโยม แต่ว่าเป๋นคนมีน้ำใจ๋ จิตใจ๋ดีงาม เป๋นคนตี้โอบอ้อมอารีต่อผู้อื่นนะ เฮาก็ใจ๊ส่วนตี้เขามี ส่วนตี้เขาดี เอามาเป๋นประโยชน์ ถ้าเฮาไปมัวหาว่า โอ้ คนของเฮาจะต้องเพอร์เฟกต์ จะต้องเก่งทุกอย่าง จะต้องดีทุกอย่างนะ อย่างก๋านมีสามี มีภรรยา แม้กระทั่งมีลูกมีเต้าก็เหมือนกั๋น ศรัทธา แต่ละคนก็แตกต่างกั๋น สามีภรรยานี่อยู่ตวยกั๋นเนี่ย โอ้ อย่างเปิ้นว่า อยู่ใหม่ๆ นี่อะหยังก็ดีไปหมดนะ เมียนี่งามหมด ผัวก็ดีใจ๋ดีใจ๋งามหมด แต่อยู่กั๋นไปกั๋นมาเมินเข้าเมินเข้า ชักจะอู้บ่เข้าหูกั๋นละเนาะ ไปส่ง เมื่อก่อนนี่ต๋อนจีบกั๋นใหม่ๆ เปิ้นขอ เปิ้นจะไปหั้นหน่อย ไปนี่หน่อย ไปส่งหมดนะ อย่างลุงใจ๋ว่านั่นนะ ไอ้แซมนั่นนะ เนี่ย เพลงกำเมียง จะไปไหนก็ไปส่งหมดนะ อยู่ตวยกั๋นไป 4-5 ปี๋ อ้าว เริ่มจะออกลายแล้ว เมียจะไปไหน โอ้ ไปคนเดียวเต๊อะ เดินไปเต๊อะนะ รถมีน้ำมัน ว่าไปสะปะแล้วเนาะ บ่อยากไปส่งนั่นนะ เมื่อก่อนนี่หมาเห่าเมียนี่ไล่เตะหมา เอาไปเอามาอยู่ไปเมินนานไป หมาเห่าเมียก็ด่าเมีย เดินจะได้หื้อหมาเห่า นี่ คนเฮาก็เป๋นไปอย่างนี้นะ ศรัทธาญาติโยม แต่ทีนี้ อยู่ตวยกั๋นนี่ ตี้มันอยู่ตวยกั๋นได้ เพราะว่าเฮามองแต่ส่วนดีกั๋น แม่นกำแม่น ศรัทธา ถ้าไปมองส่วนตี้เสียนะ บ่าก่อนเฮาบ่ฮู้หรอก ส่วนตี้เสียของเขาน่ะ พอมาอยู่ตวยกั๋น เปิ้นบอกว่านิสัยสันดานของคนเฮานี้ เฮาจะแค่หัน แค่ฮู้ แค่หันครั้งเดียวนี่ จะไปกึ๊ดว่า โอ้ คนนี้ดี คนนี้อย่างอี้อย่างอั้นนะ เป๋นอย่างอั้น เป๋นอย่างอี้ คนบุคลิกอย่างอี้ต้องเป๋นอย่างนี้ คบไปคบมาอาจจะบ่ใจ้อย่างนั้นก็ได้ ศรัทธา แม้แต่เปื้อนฝูงกั๋นนี่ ศรัทธาญาติโยมตังหลาย ถ้าเฮาใค่ฮู้ว่าคนนี้ดีบ่ดีอย่างใดนี่ อยู่ตวยกั๋นไปเนี่ย พระพุทธองค์เปิ้นบอกว่า เขาจะฮู้ว่าคนตี้มีศีลบริสุทธิ์หรือบ่บริสุทธิ์นี่ แค่มองภายนอกนี่ยังบ่สามารถจะฮู้ได้ จะวินิจฉัยว่าคนนี้เป๋นคนดีบ่ดีอย่างใดนี่ยังบ่ได้เตื้อ ต้องอยู่ตวยกั๋นไปเมินๆ นานๆ นะ เถิงจะได้ฮู้ ศรัทธา อยู่ไปเมินๆ นานๆ มันจะออกลายกั๋นทีละนิด ทีละนิด ทีแรกๆ นี่อาจจะบ่หันเนาะ อาจจะเก็บงำอยู่ แต่ว่าถ้าอยู่กั๋นไปเมินนานแล้ว สิ่งต่างๆ ตี้เปิ้นเรียกว่าออกลาย มันก็จะออกมากำน้อยกำน้อย ถ้าคนตี้มีศีลบริสุทธิ์จริงนั้น เปิ้นก็จะฮักษาศีลตี้บริสุทธิ์อยู่อย่างนั้น จ๋นคบกั๋นไป คบกั๋นไป เฮาก็ โอ้ เปิ้นเป๋นอย่างอี้โล เมินนานเต้าใดก็บ่มีเปลี่ยนแปลง อันนี้ก็ถือว่าสุดยอดจริง แต่ถ้ามันคบกั๋นมา คบกั๋นไป อันนั้นบ่ใจ้ลู่ อันนี้บ่ใจ้ลู่ แต่อย่างใดก็ต๋าม คนหนึ่งคนนี้มันจะต้องมีส่วนตี้เขาดีอยู่พ่องละ ศรัทธา ส่วนตี้ดี ส่วนตี้มีประโยชน์ เฮาก็เก็บเอามาเป๋นประโยชน์ บางคนอย่างตี้ว่านะ โอ้ ทำก๋านทำงานเก่ง ปุ๊บปั๊บ ปุ๊บปั๊บ คล่องแคล่วว่องไว แต่มักจะต๋ามใจ๋ตั๋วเอง เอาแต่ใจ๋ตั๋วเอง มักจะขัดเคือง เวลาเปิ้นคนนั้นคนนี้ทำหยังบ่ถูกใจ๋ อึดอัดขัดเคือง มักจะโผงผาง ก้าวร้าวนี่ ก็มี นิสัยของคนเฮาส่วนใหญ่คนตี้เยียะกั๋นเร็ว มันก็จะมีอย่างอี้ประกอบไปตวย มักจะมีทิฐิของตั๋วเก่านักหนานะ เลยเกิดความมั่นใจ๋ เยียะหยังก็มั่นใจ๋ บ่ค่อยไว้วางใจ๋ใผ เฮาก็เลือกเอาส่วนตี้เขาดี ส่วนตี้เขาเก่ง ส่วนตี้มีประโยชน์ ไอ้ส่วนตี้มันมีประโยชน์ ส่วนตี้เขาบ่ดี เฮาก็บ่ต้องไปมอง เช่นว่าเขาก้าวร้าวอะหยังต่างๆ หมู่นั้นนะ เฮาก็บ่ต้องไปสนใจ๋ในจุดนั้น สนใจ๋หรือว่าใจ๊ประโยชน์เฉพาะส่วนตี้มันเป๋นประโยชน์กับเฮานะ อย่างต้านอาจ๋ารย์ว่านั้นนะ อาจ๋ารย์พุทธทาสเปิ้นว่า จะหาคนตี้ดีโดยส่วนเดียวนั้น มันตึงยาก ศรัทธาญาติโยม มันหายากเต็มที อย่ามัวเที่ยวค้นหาสหายเอ๋ยนะ คนตังหลายจะไปเที่ยวหาอย่าคนตี้ดีโดยส่วนเดียวนี่ยากเนาะ นอกจากพระพุทธเจ้า และก็พระอรหันต์ พระสงฆ์องค์สังฆเจ้าตี้เป๋นพระอรหันต์นี่ แม้กระทั่งพระอรหันต์ก็อย่างเต้าตี้ว่าเนี่ย ศรัทธาญาติโยม บางคนก็อาจจะบ่ถูกใจ๋ อุปนิสัยของแต่ละท่าน แต่ละคน แต่ละรูปละองค์ก็แตกต่างกั๋นไป บางคนก็อาจจะบ่เป๋นตี้ถูกใจ๋เฮาก็ได้ แต่นั้นก็ เฮาก็เอาแต่เรื่องตี้เปิ้นดี ส่วนตี้เปิ้นดีก็ปอแล้วเนาะ ถ้าเฮาจะไปเลือกคนตี้ดีโดยส่วนเดียวเนี่ย ก็เหมือนค้นหาหนวดเต่า ศรัทธา หนวดเต่าเขากระต่ายนี่ เต่ามันจะไปมีหนวดหยังเนาะ มันบ่ใจ้ปลาหมึกลอเนาะ มันก็มีหนวด หนวดเต่าเขากระต่ายนี่หายาก บ่มี ตี้หายากก็คือมันมีนั่นเอง ศรัทธา เนาะ ถ้าจะอยู่บนโลกใบนี้ อยู่ในสังคมอย่างมีความสุข อยู่ในบ้านในจอง อยู่ในสังคมทุกสังคม ต้องมองโลกในแง่ดี ต้องเลือกเอาแต่ดี มันมีคุณ มีประโยชน์กับเฮา อย่างตี้เปรียบเทียบหื้อฟังว่า จะกิ๋นผลไม้ จะกิ๋นส้ม จะกิ๋นหยังก็แล้วแต่ บางเตื้อบางทีมันอาจจะมีส่วนตี้เสีย ส่วนตี้บ่ดีอยู่ เฮาก็เอาออกไปเหียเนาะ เอาขว้างไปเหียนะ ส่วนตี้ดีเฮาก็เอามากิ๋น ก็หยิบเอาแต่ส่วนดี ส่วนบ่ดีก็ทิ้งไป ส่วนบ่ดีก็ทิ้งไป ทุกคนต่างก็มีส่วนดีและส่วนเสีย แม้กระทั่งตั๋วของเฮาเองก็เช่นเดียวกั๋น ศรัทธาอี่ป้ออี่แม่ เฮาดีเปียงใดก็แล้วแต่เต๊อะนะ คนตี้เปิ้นบ่หุมบ่ชอบนิสัยของเฮาบางส่วนบางเรื่องนี้ เปิ้นก็บ่ชอบอยู่นั่นเอง จะหื้อคนตังหลายชอบเฮาเหมือนกั๋นกู้คนก็คงเป๋นไปบ่ได้ ฉะนั้นทุกเรื่องอยู่ตี้ใจ๋ของเฮานี้เอง จะทำใจ๋อย่างใด จะเลือกอย่างใดหื้อกับชีวิตของเฮา ถ้าเฮาเลือกสิ่งตี้ดี เฮาก็ได้สิ่งตี้ดีมาประดับตั๋วเฮาเนาะ ถ้าใจ๋ของเฮาดี เฮาก็จะมองหันโลกนี้เป๋นโลกตี้ดี หันคนอื่นเป๋นคนตี้ดี ถ้าใจ๋ของเฮาบ่ดีนะ เฮาก็มองโลกในตางตี้บ่ดี ถ้าใจ๋ของเฮาบ่เกิด เฮาก็มองหันโลกตี้เป๋นของว่าง บ่มีอะหยัง บ่เกิดทุกข์เกิดโต้ษอะหยัง ศรัทธาญาติโยม เฮาเลือกเอาเฉพาะส่วนตี้ดี เอามาประดับตนประดับตั๋ว ส่วนไหนบ่ดีก็อย่าเอามาใส่ใจ๋เลย ใส่เข้าไปแล้วมันก็ตุ๊กใจ๋อะ ศรัทธา เอาใส่ไปเยียะมันหยังเนาะ เหมือนกับของบ่ดี เอาเก็บมาอุ้มมาหอบ มันก็แปดเปื้อนตั๋วเฮาเสียเปล่าๆ อันใดบ่ดีก็ทิ้งไป นิสัยอันใดบ่ดีก็ขว้างไป นิสัยของคนนั้นบ่ดีบ่งามก็จะไปสนใจ๋มัน สนใจ๋เอาแต่ส่วนตี้เขาดีก็พอ ถ้าอย่างนี้เฮาก็อยู่อย่างมีความสุขในทุกๆ วันนะ ทำไมทุกๆ วันจะต้องทุกข์ล่ะเนาะ ศรัทธา เวลาก็มีน้อยลง น้อยลง จะไปทุกข์กับคนตางนอก จะไปทุกข์กับเหตุก๋ารณ์ตางนอก หื้อตั๋วเก่าตุ๊กอกตุ๊กใจ๋เยียะหยังนะ อยู่กับตั๋วเก่า อยู่กับวันเวลาหื้อมีคุณค่า วันเวลาผ่านไป ผ่านไป ชีวิตก็ล่วงลับไปติ๊กๆ เวลาก็สั้นลงไปติ๊กๆ ไปบ่ปอใจ๋ ไปโขด ไปเกลียดคนนั้นคนนี้อยู่ มันก็เป๋นตุ๊กข์ในใจ๋เฮา ควรจะเลือกเอาแต่สิ่งดีๆ เข้ามาสู่ตนสู่ตั๋ว สิ่งตี้มันเป๋นขยะเอาขว้างไป ทำความสะอาด เฮาทำความสะอาดบ้านช่องห้องหอทุกวันทุกวัน เพราะเฮาบ่ชอบสิ่งนั้นสิ่งนี้ บ่ชอบความสกปรก อะหยังสกปรกก็เขี่ยทิ้ง เอาทิ้ง อารมณ์อย่างต่างๆ ตี้มันบ่ดีจากสิ่งต่างๆ รอบตั๋วเฮา บ่ควรจะเก็บไว้ ควรจะสะสางปัดกวาดออกจากใจ๋ของเฮาได้ หื้อได้ทุกวันทุกวัน มองโลกในแง่ดี เอาแต่สิ่งดีๆ ของแต่ละคนนะ เอามาไว้ในจิตในใจ๋เฮา คนใดทำดีกับเฮาก็ดีกับเขา คนตี้บ่ดีกับเฮาก็บ่ต้องไปใส่ใจ๋ บ่ต้องเอามาเก็บมาเป๋นอารมณ์ หื้อตั๋วเองได้เกิดความตุ๊กอกตุ๊กใจ๋ บ่สบายอกบ่สบายใจ๋เนาะ วันนี้ก็มีสารธรรมมาสะบอก กล่าวสะกิด เตือนจิตสะกิดใจ๋กับศรัทธาปี้น้อง ประมาณนี้เนาะ ก็ขอประชาสัมพันธ์ บอกกล่าวข่าวสารงานบุญตี้จะมีขึ้นเร็วๆ นี้ วันตี้ 11 เนาะ ศรัทธาญาติโยม วันตี้ 11 ตี้จะเถิงนี้ ครูบาอาจ๋ารย์ของอาตมาภาพนะ ตี้วัดปากตางเจริญ ท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ. คลื่นสีขาว ตี้ศรัทธาก็ติดต๋ามฮับฟังรายก๋านของเปิ้นอยู่ ลูกเน่อ ลูกเน่อ ลูกเจ้าได้หลาย ลูกขวายได้น้อยนะ ลูกเจ้ากิ๋นผักตังป๋าย ลูกขวายกิ๋นผักตังเก๊านะ ศรัทธาญาติโยม จะมีงานประจ๋ำปี๋วันตี้ 11 ตี้จะเถิงนี้นะ ตี้วัดปากตางเจริญ จะมีก๋านสวดอิติปิโส เป๋นงานอิติปิโส แล้วก็งานสรงน้ำพระธาตุของวัดปากตางเจริญ โดยงานประจ๋ำปี๋ ปี๋นี้ก็จะมีก๋านสวดอิติปิโสตวย แล้วก็มีก๋านเจริญพระพุทธมนต์สืบจะต๋าหลวงตวย งานประเพณีธรรมเป๋นปกติเนาะ วันก่อนก็ได้ยินครูบาอาจ๋ารย์และญาติโยม เปิ้นจะไปร่วมก๋านร่วมงานกั๋นเยอะอยู่ ตางเวียงป่าเป้า ตางเวียงป่าเป้า ฮู้สึกว่าบ่าเดี่ยวนี้มีสามสี่คันรถตู้แล้วตี้จะไป ตางเมืองฝางก็จะมากั๋น ตางลำปางเนาะ ต๋อนนี้ก็ประมาณสองรถตู้ละ ถ้าใผจะไปก็หารถหาลางไปตวยกั๋นเนาะ อาตมาภาพก็จะขออนุญาตเดินทางไปก่อนในวันตี้ 10 เนาะ จะไปก่อนเพื่อจะไปเตรียมก๋านเตรียมงาน ไปจ้วยก๋านจ้วยงานก่อนหน้าสักคืนนึ่ง เพราะต้องไปเตรียมก๋านถ่ายทอดตวย ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายตี้จะจากลำปางตี้จะไปตวยกั๋นก็ติดต๋ามกั๋นไปได้ ก้ารถก็คนประมาณสัก 100 กว่าบาท สัก 150 เนี่ยเนาะ รถตี้ไปปากตางเจริญนะ บ่ปอไก๋เต้าใด บ่ปอไก๋เต้าใด ก็ถ้ารวมกั๋นไป 10 คนเนี่ย คนละ 150 นี่ก็ปอเหลือละเนาะ ถ้าจะไปก็บอกกล่าวกั๋นเนาะ แจ้งมาตี้อาตมาก็ได้เนาะ อาตมาจะเดินทางไปก่อน เพราะฉะนั้นโยม ญาติโยมตี้จะตวยไปก็มีรถมีลาก็ไปตวยกั๋นเนาะ รถตางโทกหัวจ๊างนี่ก็มีคันนึ่งเนาะ ของโยมแม่บัวเย็นนี่จะไป ไปได้ ไปได้อย่างใดยังบ่แน่ใจ๋เตื้อเนาะ ปี้น้องตางบ้านจูด บ้านปงใต้ ใผจะไปก็บอกกั๋นเนาะ เจริญปอนแม่บัวเย็น แม่หารถหั้นแล้ว แม่จะไปมันได้เจ็ดแปดคนอยู่เดี๋ยวนี้ โอ้ กำเดียวก็ล้นอะ อี่แม่ เออ อี่แม่นี่ล้นสลวดอะ ได้แปดคนแล้วเดี๋ยวนี้ ดู ปอแปดแล้ว เออ ตุ๊จะไปก่อนแม่วันนึ่ง จะไปจ้วยเปิ้นก่อน เพราะต้องตั้งเครื่องตั้งหยังรออยู่ เนาะ จ้าแม่ ปากั๋นไปเนาะ ฮู้ตางอยู่เนาะแม่เนาะ ออกสัก โอ้โห ออกสัก 7 โมงนี่ได้เนาะ จับแม่ 7 โมงไปเถิงปู๊น 9 โมงเจ้า รถไอ้เจมส์ก็บ่ได้ รถออสยาก็บ่ได้ เขาบ่ว่างกั๋นเนาะ เออ ช่วงนี้ เออ ช่วงนี้งานเขานักแม่ ดีละ เขามีงาน จ้าแม่ ขอบคุณแม่เน่อ ได้นึ่งกั๋นแล้ว โทกหัวจ๊างแหมกั๋นนึ่ง สาธุเจ้า เจ้า เจ้า ปี้น้องปงใต้ ปี้น้องบ้านจูดเน่อ ใผจะไปก็แจ้งบอกเลย สาธุ ถวายความเคารพตุ๊ลุง อาจารย์มันแทรกนะ ฮะ วิทยุผมไม่ค่อยดียังไง มันแทรกไม่รู้อะ อ๋อ มันฟัง คลื่นแทรกเหรอ จ้า มันแทรก มันก๊อกแก๊กก๊อกแก๊กอะ มันไม่เป็นไร มัน อ๋อ จ้า จ้า วิทยุผมมากกว่า อ๋อ จ้า ไอ้ตอนที่อะไรที่ว่าหมาเดินก็ให้สุนัขเห่า อาจารย์ ผมฟังอาจารย์นี่มันเพลินดีนะ เจ้า มันมีสาระนะ ไม่ใช่ว่าเพลินอย่างนั้นนะ เพลินไม่ต้องกลับมาแล้ว เออ โลกมนุษย์ไม่เอา โลกอะไรก็ไม่เอาทั้งนั้นแล้ว เบื่อ ผมแย่แล้ว ขอบคุณครับ หลวงตา อาจารย์ก็ต้องไปแบบนั้นแหละ จ้า เนาะ จ้า หมดลมก็หมดเรื่องละ ลมหายใจอะ หมดลมก็หมดเรื่อง มีลมก็ต้องมีเรื่องธรรมดาเนาะ สาธุ ครับ สาธุครับ หลวงตากฤษ พุทธอุทยานเชียงใหม่ เชียงดาว เจริญปอน แม่เพ็ญ ตะกี้บ่ได้โทรกลับ แม่มีหยังจ๊ะ อ๋อ จะถามว่าปากตางเจริญไป พระอาจารย์จะไปวันใดเจ้าอ่ะ เฮาจะไปวันตี้ 10 อีแม่ เจ้า แล้วแม่น้อยเขาไปก่อเจ้า อีแม่นี่จะไปกู้ปี๋นะ เที่ยวนี้ถ้าจะผ่อรถไปกั๋นก้าฮะ รถตู้รถหยังไปกั๋น เพราะว่าได้ยินท่านพระครูเปิ้นว่าเปิ้นมีก๋านปั้นรูปของพระอุปคุตตวยอะเจ้า โอ้ ดีก่ะ ดีก่ะ โอ้ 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 จ๋นเถิงวันตี้ 12 ต๋อนเจ๊าเลยเจ้า มีขวนข้าวติ๊บอะหยังเนี่ยเจ้า โอ้ โอ้ เบิกต๋าพระเจ้าอย่างตวยอะเจ้า โอ้ ล่ะ เอาเสร็จเลยเนาะ เจ้า โอ้ ดี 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 เฮาก็บ่ได้ฟังอาจ๋ารย์ไอ้แม่ดีละเนาะ เจ้า เล่าหื้อฟัง ฟังรายก๋านช่วง 3 โมงนี่เนาะ โอ้ ดี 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 เออ เจ้า พอแม่น้อยว่าจะไป ไป แม่น้อยว่าหาอาจ๋ารย์ยกเลิกละเอี้ยว อันเปิ้นบ่ทำเหมือนกู้ปี๋ กู้ปี๋นี่จะเป๋นรูปแบบนึ่ง แต่ว่าปี๋นี้ก็ทำ แต่อย่างตี้แม่ฮู้น่ะเนาะ เจ้า เออ จ้ะ เปิ้นจะเพิ่ม เปิ้นจะปั้นรูปของอันพระอุปคุต เพราะว่าเปิ้นว่าวันพุธนี่มันเป๋นวันเป็งปุ๊ดเนี่ย เออ เจ้า ดีก่ะ ดีก่ะ เออ ได้บุญตวยกั๋น เจ้า สาธุเจ้าแม่ เจ้า สาธุเจ้า อ้าว แม่กาบแก้ว ศรีอินทร์แก้ว โทรมาแหมใหม่ โทรมาแหมใหม่ ฟั่งวางสายอะ ตุ๊ดตุ๊ดจัดเมิน อาจ๋ารย์บ่ฮับ อีแม่ก็วางสายไปแล้ว แม่กาบแก้ว ศรีอินทร์แก้ว โทรมาเน่อแม่เน่อ โอ้ วันนี้เจ็บแขนแหมละ เยียะก๋านนัก วันนี้ก็เตรียมแป๋งซุ่มแป๋งหยัง ศรัทธาญาติโยม ลุยคนเดียววันนี้ เจริญพรแม่กาบแก้ว เจ้า มันตัดคนเดียว เอ้ย ปูมหื้อเจ้าแม่ตุ๊กเจ้าของพระครูอภิวัฒน์ 100 เจ้า ไปตวยกั๋น จะมาตักบาตรเมื่อใด ไปตวยกั๋น วันพูก วันพูกจ๋นวันฝาย ว่าเล่น ว่าเล่นได้ เออ กึ๊ดจะไปเมื่อใดก็เป๋นวันนั้น หยังก็วันเสาร์น่ะ ถ้ากึ๊ดจะไปเมื่อใดก็วันเสาร์น่ะ จ๋นเปิ้นน่ะเนาะ เออ ตี้เฮาหันมาแล้วนั้นเนาะ ใจ้ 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 อัน ย้อขันเทศน์ไว้นี่เจ้า บ่ไปอะ ถ้าแม่สมใจ๋บ่ไปน่ะ มันจะมีใผเอาให้แม่ไป เจ้า สองคนแม่ลูกนี่น่ะ เปิ้นลงรถเปิ้นไปกั๋นลุบตับลุบตับ เออ สองคนแม่ลูกนี่ เจ้า จูงกั๋นไปอยู่หั้นน่ะ เอ็นดูแต๊เนาะ ต๋าบ่ดี คนอื่นก็เก่งบ่ดี ใค่เอาต๋าใส่หื้อสักแก่นนึ่งเดี๋ยวนี้ ควัดของใผมาจำหื้อแก่นนึ่ง ของตั๋วเก่านี่ก่ะ บริจาค หน่อยเต๊อะ เจ้าแม่ เอาของใผก็บ่ดีว่าไปจะมันเต๊อะต้าน เอาของหมามาใส่ก็บ่ดี ของแมวก็บ่ดีเนาะ เอาจะเป๋นต๋าเดียวไปเหีย เออ สาธุ ฮอมหื้อโยมแม่จิมนะเจ้า เจ้า เจ้า สาธุเจ้าแม่ เดี๋ยวเฮาฝันเห็นวันนี้เด้อ ว่าเป๋นกับน้ำกับไฟ จ้าแม่ สาธุ แม่สมใจปีบ้านใหม่มาแล้ว โดนพาดพิง เจ้า หอมแม่ร้อยเน่อ สองคนแม่ลูก เออ แม่โอน เน่อ เจ้า เจ้า ไปสองคนเนี่ย ถ้าไปคน ถ้าไปก็ไปด้วยกั๋นนั่นเนาะ สาธุ วันตี้ 26 นี่จองตั๋วเลย เออ เน่อ ฮู้แล้ว จองแล้ว วันตี้ 26 เต๊อะละ นอนเต๊อะ เออ เดี๋ยวจะทำท่าไปม่วงกัน ยังไปบ่ฮู้เน่อ เออ ดี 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 ครูบาอาจ๋ารย์มาหลายอยู่ ไปเปิ้นติดใจ๋เดือดร้อนกั๋นสุดๆ อ่ะ เออ ครูบาอาจ๋ารย์มากั๋นหลายอยู่ เออ เจ้า ไปกั๋นแหม ตึงบัตรจะพาจัดงานเนาะ คลื่นสีขาวจะมานักเน่อ เที่ยวนี้นะ นั่นแหละเจ้า 26 นี่นะ เออ เจ้า ตาหลวงซอแหละ โอ้ ซอหลายคณะ หลายนี่มาอยู่แม่ กะซอหล่องน่านก็มีอยู่กะ เออ มีกะ สะปะหล่องน่าน หล่องอันแม่วัง แม่ปิง หล่องเมืองน่าน หล่องแม่วัง หล่องแม่ปิง แม่ยายพร ลูกไหนมานี่ ลูก ร้องวัวแดงเนี่ยค่ะ อ๋อ ร้องวัวแดงกะ โอ้ แม่ยายพรคนเก่ง อันนี้ชัดดีเฮ้ย เออ ก็ชัดตึงวันนั่นนะกะ วัดฝายหินน่ะ มันก็กวนเหมือนกั๋นเนี่ย กะ กวนเหมือนกั๋นกะ กวนวิทยุกะ เออ เอาเปิ้นโทรมาแล้วก็บ่ได้ยินเนี่ย อ๋อ เจ้า เจ้า กิ๋นข้าวแลงกับหยังวันนี้ หืม กิ๋นข้าวแลงกับอะไร ไก่ทอด ไข่ทอด โอ้ ดีแล้ว ดีแล้ว อ่ะ ขอบคุณยายพร ขอบคุณยายพร เจ้า นมัสการเจ้า เออ บุญรักษาเน้อนะ ก็จะมีงาน มีงานตี้อันวัดบรรพตสถิตของเฮานี้ในวันตี้ 26 นะศรัทธา เออ วันนี้มีญาติโยมเปิ้นฝากฮ้ายฝากฮอมมาเน้อ แม่ย่าพัด วงศ์พรหมสาย แม่จันติ๊บนะ วงศ์พรหมสาย พร้อมกับครอบครัวของเปิ้น ลูกๆ หลานๆ ของแม่ย่า ฝากฮ้ายฝากฮอมไปวัดปากตางเจริญ กับของโยมน้องบุญธิลาโยธาตวย เจริญปอน นมัสการเจ้า เจ้า วันตี้ 26 นี่แม่จะไป มากะ บรรพตสถิต เออ ทำขนมหวานมาตวยเด้อ ขนมหยังเอาหวานๆ นี่ ขนมหวาน ยำหัว อันใดหวานก็เอามา เจ้า แม่เจ้า อัน เออ บ่ได้อันนี้เนาะ บ่ได้อันแป๋งอ้อยอันนั้นเนาะ เออ แป๋งหยัง อ้อยหยัง อ้อยอันตี้ยังบวรวิทย์แป๋ง อ๋อ เหรอ ตี้ผสมกับทุเรียนนั่นน่ะ อ๋อ เออ เออ วันตี้ 26 เนาะ ก็คนจะมากั๋นหลายอยู่ อันนี้จะเอาโฮงตานไปจ้วยเปิ้นเก่า เอาโฮงตานก๋วยเตี๋ยวตลอดงาน อันนี้จะเป๋นยังบ่ฮู้ ยังบ่ฮู้ เออ เออ โฮงตานก๋วยเตี๋ยว โยมน้องบุญธิลาโยธา ร่วมด้วย โยมน้องติ๊กนะ โฮงตานก๋วยเตี๋ยว แม่บัวเงิน แม่น้ำเงิน ลาดบุรุษ ก็เอาลาดหน้ามาเนาะ หลายคนเปิ้นจะเอาโฮงตานมา จะถามไปตวยรถแม่คำมี ได้ไป ได้ไปหมู่นั้น เออ แม่ย่าบุญนาคจะเอาไก่ย่างมาอีหลู แม่บุญนาค เออ มา แม่บุญนาคประตู๋มานะ เออ แม่จะเอาเป๋นขนม ประเภทขนมหวานเนี่ย เจ้าแม่ เจ้า เจ้า จ้า สาธุเน้อแม่เน้อ มาแอ่ว เจ้า กราบนมัสการแม่เป๋นก๋ำลังใจ๋ เจ้า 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 เออ ช่วงนี้มีหลายก๋านหลายงานเนาะ ศรัทธาญาติโยม เอางานตี้ใก้ๆ นี่ก่อน ความจริงแล้ววันตี้ 26 แล้ว 27 อาตมาก็ต้องตี๋ขึ้นเมืองปาน บ้านทุ่งโป่ง จะไปวางศิลาฤกษ์อันเมรุเนาะ ของวัดทุ่งโป่ง เจริญปอนแม่ เจ้า กราบไหว้สาเน้อ ได้ไหว้พระตวยแล้วเน้อ โอ้ เป๋นว่าห้วยตองสัก ได้ไหว้พระตวยตึงวันเลยนะเจ้า โอ้ ห้วยตองสักก็ลักเกาะสัญญาณไปโลด เจ้า เจ้า แม่น โอ้ ติดต๋ามตลอดนะ เออ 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 แล้ววันตี้อัน 11 นี่ก็ปะกั๋นอยู่ก้า นี่วัดปากตาง ต้านพระมหาเปิ้นจะมาวันตี้ 10 นี่เนาะ จ้า จ้า ไปนอนตี้ 10 มาจ้วยงานเปิ้นจะคืนนึ่งวันนึ่งเนาะ เจ้าแม่ เออ วันตี้ 10 ก็เถิงปู๊นละ เออ ติดต๋ามอยู่เน้อเจ้าเน้อ ขอบคุณเจ้าแม่ เจ้า ไหว้พระตวยทุกวันทุกวันนะเจ้า อ๋อ สาธุ สาธุ เจ้า สาธุ สาธุเน้อเจ้าเน้อ เจ้า ขอบคุณเจ้า อี่แม่ แม่สุขแก้ว ศิลาพร ขอบคุณ ขอบคุณ โอ้ แม่เต้าวังยาว ได้ยินแหมก้า ชั่วๆ นะก้า แม่เต้า ได้ยินก่อวันนี้ ได้ยินอย่างทุกอย่างนะเจ้า ย้ายมาอยู่อันลำปางแหมไป ย้ายมาอยู่อัน วันก่อนแม่กาบแก้วอะ บอกหื้อแม่เต้าย้ายมาอยู่บ้านหัวฝายเพ่อีหวะ มาก่อ ฮะ ไปอยู่บ่ได้นะ ก็อยู่กับใผอันเนาะ โอ้ บ่ฮู้อะ บ่ฮู้อะ มีก่า มีก่า ฮะ เออ เออ บ่ได้ฟังหลายวันแล้วเนี่ย จะได้ เออ หลายลุเนาะ ปู๊นเนาะ โทร โทรบ่ได้ เออ น่ะ ไปอยู่ตางใดนี่ มันเถิงจะได้ยินน่ะ เออ อินดูแต๊เนาะ บ่ได้ฟังเกี่ยงกับเปิ้นนะ ปิ้วไปห้องนอน ยังบ่ดังเลย นี่อยู่ข้างนอก เออ ดังปกติอยู่ข้างนอกนี่นะ เออ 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 ตั้งเสาขึ้นไปสูงๆ ได้กะ ตั้งสุดแล้วเจ้า มันบ่ติดนี่จะได้ก็ได้นะ โทรมาได้นะ เออ อินดูตา เอ้า ขอบคุณอีแม่ แม่เต่าวังยาว วันละนั่นเนี่ย เจ้า สาธุเจ้าแม่ เจริญปอน 05 เจ้า จังแม่หมด เอาเบอร์ลูกบ่าวนี่โทรนี่ เออ เหรอ ตี้จังแม่มันหมดไปเหีย แป๊บไปเลย กลับมาอันหยังก็แม่อำพรเดชอุโมงค์ร้อยเน้อ แม่อำพรแหมร้อย แม่อำพร แม่สมใจ๋ แม่กับแก้ว อำพรเดชอุโมงค์นะ เจ้าแม่ เจ้า สาธุเจ้า เออ สาธุ อ่ะ ศรัทธาญาติโยม ใก้จะหมดเวลาแล้ว สาธุ พระอาจารย์ขอร่วมบุญวัดปากตางเจริญ วันตี้ 11-12 ธันวาคม หล่อพระเจ้าทันใจ 200 บาท หล่อพระอุปคุต 200 บาท ถวายปัจจัยท่านอาจารย์สมชาติ 100 บาท แม่ทองเครือ ชัยคันธา นายสมคิด นางสุรภา นายคมกิจ อำพันธ์ นายสุรชาติ นางวาสนา อุปป้อ นางสาวธัญพัฒน์ กีรตาพันกุลนะ ปอยหลวงนี่มาเน้อ แม่ทองเครือนะ เจ้า เออ อันนี้จากไหนนี่ จากตี้ไหนบ่ฮู้นะ โอ้ มาแล้ว สิริพร อำไพพงษ์ เสียงแหบจากท้าวมณี แม่จันดี ท้าวมณี บ้านท่าสี ฟังมันตั้งแต่กี้แล้วบ่ตันเปิ้น เออ โอ้ ไปจ่มเต๊อะ มันก็อย่างอั้นกะ คนนั้นก็โทร คนนี้ก็โทร ตันพ่อง ตันพ่อง อย่างมันเต๊อะ เอ๊ะ ว่าจะได้ก็ได้ บ่ตันเปิ้นเนี่ยกำแล้ว ตันตึงวันเนี่ย เออ ได้โทรตึงวันก็ฮู้ อาจ๋ารย์ น่ะ ขอบคุณเน้อ วันตี้ 26 ถ้ามานี่ อาจ๋ารย์ เลิก เออ กิ๋นหมาโอ้ก่อ เออ เอาโรงทานมาเน้อ 26 เน้อ ปาเข้ามาหลายๆ วันตี้ 18 แม่จะหามาหื้อ หืม จะมาก่อ เอาหยังหื้อ เจ้า 18 จะได้มาก่อวะ บ่ฮู้นะ มันมีหยังอ่ะ 18 ก็ โอ้ ลืมไปแล้ว เอ๊ะ แม่ว่าจะถวายสังฆทานวันเกิดแม่วันนั้นน่ะ อ๋อ วันตี้ 18 กะ เจ้า อ๋อ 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 ถ้าถวายนักๆ ก็ไปอยู่ เอาไว้หื้อเน้อ อ้าว สาธุ อ้าว หมดเวลาละโยมแม่ สาธุ สาธุ เออ อ่ะ แม่จันดี ท้าวมณี โอ้ มีความสุขกับก๋านได้ฟัง แล้วก็ได้โทรมาเนาะ เอาละเน้อ ศรัทธาเฒ่าแก่ อี่ป้ออี่แม่ทุกท่านทุกคน เวลาหมด หมดเวลาก็ขอนำรายก๋านจากลาไปโดยเวลาเพียงเท่านี้ ขอความสุขสวัสดีมีแก่ศรัทธาสาธุชนคนดีทุกท่านทุกคน พุทธรักษา ธรรมรักษา สังฆรักษาเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง